ఏలూరు జిల్లాలో పెద్దపులి సంచారం కలకలం రేపుతుంది. పందిరి మామిడి గుండె ప్రాంతంలో పెద్దపులి సంచారంతో ప్రజలు భయపడిపోతున్నారు. గత రాత్రి 3 ఆవులపైన పెద్దపులి దాడి చేయగా ఆవు మృతి చెందింది. పెద్దపులి సంచారం ఉందని తెలియడంతో అటవీశాఖ అధికారులు అప్రమత్తమయ్యారు. తెలంగాణ ప్రాంతం నుండి పెద్దపులి ఆంధ్రప్రదేశ్లోకి ప్రవేశించినట్లుగా అటవీశాఖ అధికారులు తెలిపారు. ఎవరు ఒంటరిగా పొలాల్లోకి వెళ్లవద్దంటూ హెచ్చరికలు వారు జారీ చేశారు. అదే సమయంలో పెద్దపులి అడుగులను కూడా గుర్తించారు. దీంతో ఆ ప్రాంతంలో పెద్దపులి ఎక్కడికి వెళ్లిందని తెలుసుకునేందుకు ట్రాప్ కెమెరాలను అమర్చారు. ప్రజలు తమ పెంపుడు జంతువులను కూడా బయట కాపాడుకోవాలని, బయటకు వదిలిపెట్టవద్దని అటవీ శాఖ అధికారులు కోరారు. ఇంకోటి ఎక్కడ